హలో ఫ్రెండ్స్, వెల్కమ్ టు శృతి టాక్స్. లేటెస్ట్ సినీ అండ్ సీరియల్ అప్డేట్స్ కోసం వెంటనే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేసుకొని ఆల్ ప్రెస్ చేసినట్లయితే నా డైలీ వీడియో నోటిఫికేషన్స్ మీకు వచ్చేస్తాయి. సో మీరు ఈజీగా నా ఛానల్ని ఫాలో అయిపోవచ్చు. లేటెస్ట్ అప్డేట్స్ కూడా చాలా తొందరగా తెలుసుకోవచ్చు. సో నెంబర్ 1 కోడలు సీరియల్ షూటింగ్ టైంలో తీసుకున్న మరెన్నో లేటెస్ట్ వీడియోస్ అండ్ ఫొటోస్తో మీ ముందుకి ఈ వీడియో తీసుకొచ్చేసాను. చూసినట్లయితే మన ధనుష్ వే ఆఫ్ స్టైల్ ఏ విధంగా ఉంది అని, అండ్ అట్ ద సేమ్ టైం మన సరస్సు కలిసి చేసిన చిన్న వీడియోస్ ఎంత కామెడీగా చేసుకుంటూ ఉంటారు అంటే షూటింగ్ టైంలో అది ఏమీ ప్రెషర్ లేకుండా చాలా బాగా ఎంజాయ్ చేస్తూ ఉంటారు. సో వాటికి సంబంధించిన ఫొటోస్ అన్నిటినీ కూడా కలెక్ట్ చేసి ఈ వీడియోలో పెడుతున్నాను. సో మీరు కనుక నెంబర్ 1 కోడలు సీరియల్ ఫ్యాన్స్ అయినట్లయినా అండ్ రాహుల్ అండ్ సరస్సు ఫ్యాన్స్ అయితే కింద లైక్ చేసి కామెంట్ చేయండి. మరెన్నో లేటెస్ట్ అప్డేట్స్ కోసం మాత్రం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. మీకు ఇంకా ఎలాంటి టైప్ ఆఫ్ అప్డేట్స్ కావాలనుకున్నా కూడా మీరు జస్ట్ నా కామెంట్ సెక్షన్లో పెట్టేసేయండి. దానికి తగ్గట్టుగా వీడియో చేయడానికి కూడా నేను ట్రై చేస్తాను.